สวัสดีค่ะ สวัสดีค่ะ ต้อนรับเข้าสู่ช่องอีเจยวาไรตี คือเก่านะคะ มื้อนี้มานำเสนอเมนูนี้ ป่นดอกแคนาหรือดอกแคป่า หลายคนต้องบ่เคยกินแน่ๆเลย เพราะว่าคิดว่ามันขมบ่น่าจะป่นได้ เก็บดอกแคนามาเป็นที่เรียบร้อย เฮาก็มาเตรียมนะคะ เอากะละมังใส่น้ำมาเพื่อที่จะล้างดอกแคนาเนาะค่ะ จากนั้นเฮาก็เอามาเด็ดเกสร แล้วก็เด็ดก้านเขียวๆออกค่ะ เพราะตรงที่มันขมนี่ก็คือเกสร แล้วก็ก้านเขียวๆนี่แหละค่ะ ขมคักขมแน่อีหลีพี่น้องเอ้ยนะคะ เฮาก็เด็ดเนาะค่ะ ตามที่เฮาต้องการในปริมาณที่เฮาต้องการเนาะค่ะ จากนั้นเฮาก็เอามาต้มนะคะ ในการต้มนี่แนะนำให้ใส่เกลือหน่อยหนึ่งเนาะค่ะ เพื่อที่จะลดความขมของดอกแคนานะคะ แล้วก็เฮ็ดให้ดอกแคนาบ่ดำมากจนเกินไปนะคะ แล้วก็เอาพริกกระเทียมหอมแดงที่เฮาเตรียมไว้นี่เอามาทอด ทอดบ่ต้องให้ไหม้หลายเนาะค่ะ เอาแค่มีกลิ่นหอมออกนะคะ เพราะว่าเฮาสิป่น ได้เรียบร้อยแล้วเนาะค่ะ เตรียมอุปกรณ์ไว้เรียบร้อยสำหรับการป่นดอกแคนา แน่นอนมีพระเอกดอกแคนานะคะ เอาแค่นี้เนาะค่ะ เพราะว่าเฮากินผู้เดียวบ่ได้กินหลายคนนะคะ เดี๋ยวกินบ่หมด มีปลาทู มีนะคะ ทอดพริก หอมแดง กระเทียม แล้วก็มีผงชูรส แล้วก็น้ำปลา เตรียมไว้เรียบร้อย จากนั้นเอาพริก หอมแดง กระเทียมมาตำค่ะ ตำ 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 โขลก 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 อยากเอาข้าวเหนียวคุยก็บ่ต้องตำแหลกเด้อค่ะ นี่เอาแค่ส่ำนี้ก็น่าจะพอดีแล้ว นี่เลยค่ะ เอาลงไป แคนาที่เฮาต้มไว้นะคะ ต้มหลายอยู่เด้พี่น้อง แต่ว่าพอเวลาเพิ่นถึงน้ำร้อนแล้วเพิ่นก็สิเหลืออ้อเยาะหนึ่งเนาะค่ะ แล้วก็เอาปลาทูลงไปค่ะ แล้วก็ยั่วยั่วยั่วนิดนึงเนาะพี่น้องเนาะ ให้เพิ่นเข้ากัน เฮ็ดแต่พออิ่มนะคะ เฮ็ดแต่พอแซ่บ เฮ็ดหลายก็กินบ่หมด เสียดายของเนาะค่ะ อยากเฮ็ดให้พี่น้องได้เบิ่ง จากนั้นเฮาก็ปรุงรสค่ะ ใส่ผงนัวลงไป ป๊าด มาใส่หลายแท้ เอ้า ใส่หลายแซ่บหลาย ใส่หน่อยแซ่บหน่อยเด้อค่ะ ใส่เข้าไปโลด แล้วแต่สิมัก จากนั้น ขาดไม่ได้เลย นั่นคือปลาร้า นี่ มักนัวก็ใส่หลายๆเนาะค่ะ นัวเติบอยู่เด้ค่ะนี่ อ่ะ แล้วก็ยั่ว ยั่ว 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 บ่ยุ่งยากอีหลีค่ะ สำหรับเมนูนี้เนาะค่ะ แซ่บ ให้เข้ากันเนาะค่ะ สิใส่ทรายแหน่เด้อค่ะ เพราะว่าถ่ายเอง เฮ็ดเอง ผู้เดียวอ่อนหล่อนเลย ซิมค่ะ ซิม ว่าพอดีบ่นะคะ เจ้ยสิบ่ใส่น้ำปลาเนาะค่ะ แล้วก็บ่ใส่บักนาว แต่ผู้ใดอยากได้ส้มๆ แบบคือจั่งป่นทั่วไปหยังจั่งซี้ หรือว่าจะใส่น้ำปลาจักหน่อยหนึ่งเพิ่มความนัวแล้วแต่เลยนะคะ แล้วแต่ความมักของเฮา เป็นจั่งใดคะหน้าตา โอ้ย เตรียมจานค่ะ นี่เลย เอาใส่จาน เตรียมผักเคียงเป็นที่เรียบร้อย อุ้ย ปกติเขาก็ใส่ถ้วยแล้วค่ะ แต่ว่าอยากให้พี่น้องได้เห็นถึงความแบบสวยงาม ความแบบน่ากินของเพิ่นก็เลย เรียบร้อยค่ะ ป่นดอกแคนา